హాయ్ ఈ ఫ్రిడ్జ్ లో వచ్చేసి మనకి వాటర్ అనేవి ఎక్కువగా బయటికి రావడం జరుగుతుంది అనమాట. అంటే వాటర్ లీకేజ్ అవుతుంది అనమాట. మనకి బయటికి ఏదైతే వాటర్ వెళ్ళాలో ఆ వాటర్ అనేది వెళ్లకుండా డైరెక్ట్ గా కింద పడిపోయి మనకి కిందకు వచ్చేస్తుంది అనమాట వాటర్. అసలు వాటర్ మనకి కింద ఎందుకు పడతాయి అంటే మనకి ఏదైతే డ్రీ ఫ్రిడ్జ్ లో ఐస్ గడ్డలు ఉంటాయో ఐస్ క్యూబ్స్ అనేవి అవి కరిగిపోయి కరెంట్ పోయినప్పుడు మాత్రం ఆ వాటర్ అనేవి ఈ ట్రై ఉంది కదా, ఈ ట్రైలో మనకి ఆ వాటర్ అనేవి పడతాయి అనమాట. ఈ ట్రైలో పడ్డ తర్వాత మనకి చివర ఏదైతే ఒక హోల్ ఉంటుంది చూడండి ఒకసారి, ఈ చివర మనకి ఒక హోల్ ఉందన్నమాట. ఈ హోల్ లో అయితే మనకి పడి ఈ దీంట్లో పడతాయి అనమాట. ఇదైతే చివర ఉందో వేస్టేజ్కి వెళ్ళే బయటికి ఈ దీంట్లో పడి దీంట్లో నుంచి డైరెక్ట్ గా మనకి బయటకి అయితే వస్తాయి అనమాట. ఒకసారి మనం బయట కూడా చూద్దాము వాటర్ అనేవి పడుతున్నాయా లేదో. ఒక హైట్ అనేది కూడా ఒక్క చుక్క కూడా మనకి వాటర్ అనేది దీంట్లో డ్రాప్ అయితే పట్టలేదు, పూర్తిగా అయితే బ్లాక్ అయిపోయింది. ఇప్పుడైతే నేను ఒక వాటర్ బాటిల్ తీసుకొని ఆ వాటర్ బాటిల్ లోని వాటర్ అయితే దాంట్లో అయితే పోస్తున్నాను అనమాట. ఒకసారి చూడండి, దాంట్లో వాటర్ బాటిల్ అయితే వాటర్ అనేవి దీంట్లో పోసాను అనమాట. వాటర్ పోసినా కూడా ఒక్క చుక్క కూడా అయితే మనకి బయటకి అయితే వెళ్ళటం లేదు. ఇక్కడే మనకి మొత్తం పొంగిపోయి ఉందన్నమాట. ఒకసారి చూడండి, మొత్తం ఇక్కడ అది కనిపిస్తుందా మీకు, పూర్తిగా మనకి ఇక్కడ పొంగిపోతుంది అనమాట, బయటకు వాటర్ వెళ్ళట్లేదు. అలాంటప్పుడు మనం ఏం చేయాలంటే మనకి ఇంట్లో ఇంటర్నెట్ కేబుల్ ఉంటుంది కదా, ఇలాంటి కేబుల్ అనేది తీసుకోండి. అలాంటి కేబుల్ ద్వారా మనకి ఏం చేస్తామంటే చివరి భాగాన ఇలా మనం ప్రెస్ చేస్తూ ఉండాలన్నమాట. ఈ లోపలికి అనేది పెట్టేసి ఇలాగా లోపలికి ప్రెస్ చేస్తూ ఉంటే లోనకి వెళ్తుంది అనమాట, కిందకి వెళ్ళా వెళ్తుంది అడుగు భాగానికల్లా. అలా వెళ్తున్నప్పుడల్లా దాంట్లో ఏదైనా వేస్టేజ్ ఉంటే కనుక ఆ వేస్టేజ్ అంతా కూడా మనకి బయటకి వెళ్తుంది అనమాట. ఒకసారి మనం బయటకి వెళ్ళి చూద్దాం ఏ విధంగా ఉందనేది. లోపల వైర్ ద్వారా ప్రెస్ చేయడం కారణంగా వాటర్ అనేది బయటికి రావడం జరిగింది. ఒకసారి చూడండి ఎంత వేస్టేజ్ దీంట్లో కనబడుతుందో. మనకి పూర్తిగా వాటర్ అనేవి దీని కారణంగానే మనకి స్టక్ అయిందని అర్థం చేసుకోవచ్చు. ఒకసారి మళ్ళీ మనం ముందు భాగానికి వెళ్ళి చెక్ చేద్దాం. మనం ముందు భాగానికి అయితే రావడం జరిగింది. వాటర్ అనేది దీంట్లో కూడా ఒక్క చుక్క కూడా అయితే లేదు. మళ్ళీ ఒకసారి మనం ఏం చేద్దామంటే దీంట్లో వాటర్ పోసి చెక్ చేద్దాం. వెనకమాల ఏదైతే ట్రై ఉందో ఆ ట్రై పెట్టిన తర్వాత వాటర్ పోస్తాను. వాటర్ అయితే పోస్తున్నాను. ఒకసారి మళ్ళీ బ్యాక్ వెళ్ళి చూద్దాము. ఒకసారి మళ్ళీ బ్యాక్ వెళ్దాం రండి. ముందు భాగాన్ని అయితే వాటర్ పోస్తున్నాను, వెనక భాగాన్ని అయితే మీకు వాటర్ వస్తున్నాయో చూడండి ఒకసారి. వాటర్ అయితే నేను ముందు భాగాన్ని అయితే పోసాను అనమాట. ఒకసారి వెనక భాగాన్ని చూడండి, మనకి దీంట్లోకి అయితే వాటర్ అనేది రావడం జరుగుతుంది. చూసారు కదా, వాటర్ అయితే దీంట్లోకి అయితే రావడం జరిగింది. వాటర్ మాత్రం ఫ్రిడ్జ్ బయటకు అయితే రావడం జరుగుతుంది. ఒకసారి ముందు భాగాన్ని చెక్ చేద్దాం రండి. ఇప్పుడు ప్రస్తుతం అయితే వాటర్ అనేవి పూర్తిగా అయితే మనకి లైన్ క్లియర్ అయిపోయింది. ఈ వేస్టేజ్ ద్వారా అయితే బయటకైతే వాటర్ అయితే పూర్తిగా పోతున్నాయి. అలాగే ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.